지금 원 앞에 객석에 계신 분! 난 내 자리를 못 찾고 있어. 데뷔 날이랑 비슷해요. 0225. 이거 봐. 네, 벌. 아 진짜. 야 건물. 아 이거 봐. 응원해주신 것만으로도 감사한데. 아이고야. 네, 그렇게 감사한데 이렇게 특별한 상까지 주셨지. 약간 지금. 맛있어? 네. 일단은 인사 지금 3,400명. 쪽에 하나 있던데. 아, 신혼년 쪽에 있더라.